พี่น้อง ว้าย ข้อยมาเห็นชุดเต้าปลาทูน้อย น้องซีแกม โตเกียวมิวสิกแหม มันเป็นตาฮักแท้ ใส่ชุดเพชรแบบโซ่ขี่กระบือนะ ใส่ชุดเพชรเพียงนี่แล้วก็โซ่แอว โซ่ขี่กระบือ โซ่ความเซ็กซี่แหม เอ้ย สีชมพูอ่องตอง อีหล่าบักหล่าคำแพงแต่งเนาเอ้ย คำแพงกอดแก้ว เขียวหมูตัน พันหมูดอน มาเป็นตาฮักแท้ สีชมพูกะได้ สีขาวกะมี สีดำกะมี พุ้นน่ะ โอ้ย ใส่ชุดหยังก็เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง เต้าปลาทูน้อย พี่น้องเอ๋ย ชุดนี่ข้อยเห็นพระเอกตาอีเด้อเนาะ ผู้นำด้านแฟชั่นตาอี อีสานนครศิลป์ ก็ลาวใส่ชุดเนี่ย ใส่ชุดเพียงเนี่ย แล้วก็โซ่ขี่กระบือ โซ่แอวเนี่ย เซ็กซี่ เป็นตาหน่ายดี ตาอีลาวมักออกแบบชุดนั่นชุดนี่ดีนี่นะ พี่น้องเอ๋ย เว้าทั้งหลังก็มี โซ่แผ่นหลังก็มี โอ้ย เซ็กซี่ เป็นตาหน่าย เซ็กที่นี่ ซี่ที่บ้าน โอ้ย แน่นอน อันนี้น้องซีแกมลาวก็มักชุดทรงนี้อยู่แล้วเนาะ เบิ่งเปียงชุดแต่เก่าลาวก็โซ่แอว โซ่ขี่กระบือเนี่ย พี่น้อง ชุดเก่าๆ ลาวน่ะ ตาฮัก ตาแพง ตาแยง ตาเบิ่งกะด้อตั๊ว ตาตีบๆ เต้าปลาทูน้อยเนี่ยนะ ร้องเพลงผู้บ่าวไทยเลยบ้านข้อย ผู้บ่าวไทยเลยบ้านข้อย ดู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 นั่นแหละ นี่ล่ะวันที่ 18 เด้อ 18 ตุลาคม 2568 สิมาเล่นอยู่ไฮตาก อำเภอภูเรีย ว้าย ดังๆ เด้ เป็นสถานที่ท่องเที่ยวของอำเภอภูเรียของจังหวัดเลยที่กำลังพีคสุดๆ ดังสุดๆ พิมพ์เข้าไปแม่ พิมพ์คำว่าไฮตาก ไฮตาก จะดังมากๆ เลยพี่น้องเอ๋ย บรรยากาศนี่สวยงามปานเมี่ยงฟ้าเมี่ยงสวรรค์ หมอกขาวจานผ่าน ยามกลางคืน ยามกลางเว็นก็ดี แนมเข้าไปสิเห็นรีสอร์ทเขาเจ้ามีแต่หลังงามๆ เฮ็ดเป็นชั้นเป็นลันเป็นลันเป็นลันกันอยู่ เป็นเหมือนกับอยู่บนภูบนผาน่ะ เป็นรีสอร์ทบนภูเขาสวยงาม พี่น้อง มันจะเป็นลันเป็นลันสวยงามมากเลย ปีกายนี่ใหม่ พัชรีมาแสดง วัดโพธิ์ชัยบ้านไฮตาก ปีนี้เอาโตเกียวมิวสิกมาแสดง ไปเบิ่งนำตุ๊ข่อยเด้อ อยู่จังหวัดเลยบ้านตุ๊ข่อย พี่น้องเอ๋ย ว้าย ข้อยสิได้ถ่ายอันกับทีมงานโตเกียวมิวสิก ข้อยสิไปขอถ่ายผู้ใหญ่บ้านฟินแลนด์ ขอถ่ายก้องวายุ ขอถ่ายครูชินจัง ขอถ่ายแอนนี่ ขอถ่ายครูจุนนี่ น้ำอุ่นจุนนี่ โอ้ย หลายผู้หลายคน น้องซีแกม น้องลีโอ อ้าย สิไปเบิด น้องสกอกสกาย ทั้งอาร์ตโตเกียวมิวสิก ทั้งแม็กซ์ ศรัณย์ ทั้งกีตาร์ โอ้ย ข้อยสิได้ถ่ายกับศิลปิน วันที่ 18 วันที่ 18 มาเที่ยววัดโพธิ์ชัยบ้านไฮตาก จังหวัดเลยเด้อ อำเภอภูเรีย ไฮตาก โอ้ย สถานที่ท่องเที่ยวนี่สุดยอดพี่น้อง บัดนี้ล่ะไฮตากบ้านข้อยสิดังล่ะ ผู้ใหญ่บ้านฟินแลนด์มาเด้เนาะ เต็มวง เต็มวงค่ะ ไฮตากแลนด์ ดินแดนมหัศจรรย์แห่งจังหวัดเลย มานะ วันที่ 18 มาเจอกับน้องซีแกมนะ น้องซีแกมผู้บ่าวไทยเลยก็จะมาร้องเพลงผู้บ่าวไทยเลยอยู่นี่แหละ ข้อยสิไปถ่ายอยู่ตั้งแต่มื้อนี้เป็นต้นไปพุ้นล่ะพี่น้องเอ๋ย มาเว้าเรื่องน้องซีแกมแล้วก็โฆษณาอันบ้านไฮตากบ้านตุ๊ข่อยพร้อม มาเด้อวันที่ 18 มาเบิ่งโตเกียวมิวสิก เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ